হমা জানিলু, here I am Tapati Singha from Nungshipi Imachal. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহিলু। আজিকার এ লাইভ এহানাত আবক চাপানা নুংশিল মোর হাবি বেয়াপা বেবুনি, হাবি মারুপ মাসাঙরে জানাউরি আহিয়া ইয়দিক আমার ঠারে পরং পরং করে য়ারি দিক। হাই, আমার ঠারে পরং পরং করে য়ারি দেনার এরে লক্ষ্যহান মুঙহানাত থইয়া, মি নিক্কা দিন তপতি সিংহ এপেই নুংশিপি ইমার ফিরালে মাতানি লাইভে আহুরি, আগে দিক্রম আহিলু, এবাকা আক্রম আহুরি। ঘন্টাহান সময় মি এসাদে মোর ঘরর মানুরে মাতুরি। 24 ঘন্টার ভিতরে ঘন্টাহান সময় নুংশিপি ইমার ফিরালে মোর ইমার ঠারর কাজে মি ঘন্টাহান সময় দিতৌ। এরে সময়হানাত মি আহিয়া আমার মানুর লগে আমার ঠারহান গুজুরতৌ। এহান মনহানাত করিয়া মি নিক্কা দিন আহুরি, আজিও আহাসু, আহিয়া তুমি হাবিহান ইয়ো দেই, ইয়ো দিলে মি জবর হারৌ অইতৌ। আমারতা, মি এপেই মাঝে যেতা যেতা কথা আহান দুহান মাতুরি, এরে সমস্যাতা এবাকাও আমারতা লম নাসে। মি খালকরুরি যে সমস্যাতা খানি খানি ঠিক অয়া আহের বুলিয়া, কিন্তু সমস্যাতা লম নাসে। কিয়া বুললে, মি কালিয়েই খবর আহান পেইলুতা, ব্যাঙ্গালোরত্ত মোরে মোর বনক শৌ আগই মোরে ফোন করিয়া মাতিলিতা যে ব্যাঙ্গালোরে যেতা জরম অসি এবং যেতা ডাঙর অসি, ডাঙর এবাকা ইয়াম্পা অনেক দিন ব্যাঙ্গালোরে থানাই তুপি জরম অয়া উপে ডাঙর দীঘল অসি। তানু এবাকা আমার ঠারহান গুজুরানি মনিলেও তানু গুজুরানি নুয়ারতারা। এহান হুনানির পিছেদে মি আঙকরলু, হুত্তুমৌ তানু মনেইতারাতা টটরানিহানতে বুলিয়া। পিছেদে তেই মাতলতা, হাই, টটরানি মনেইতারা, কিন্তু টটরানি নুয়ারতারা। এ কথাহান হুনানির পিছেদে মি এমনেও খালকরিয়া আসুগো, আরকউ মি আজি এ কথাহান মাতিং বুলিয়া আইলুতা, যে সময় থাইতে কাম করিক। আমি সময়হান থাইতে কাম করিক। সময়হান গেলেগা আমি আর ইয়াম্পা কাদিয়াও কুল নাপেইতাঙাই। কিত্তাহান করে পারতাঙাইগো নাগই। মোর বেয়াপা বেবুনি হাবিরে মি নলইয়া, সম্ভাষা নলইয়া মি হেইচা জানাউরি। নলইয়া মি হেইচা জানাউরি যে আহিয়া আমি হাবিহান আকপিত্তি লইয়া আমার ঠারে পরং পরং করে গুজুরিক। সময়হান থাইতে আমি কাম করিক, নাইলেতে পিছেদে আমি কাদিয়া মরিয়াও আমি আমার ইমার ঠার এহান বিসারিয়া নাপেইতাঙাই। আমার ইমার ঠারহান বিসারিয়া নাপেইতাঙাই এহানর অর্থহান এহান আমার জাতহানরে আমি মাংকরে বেলতাঙাই। জাতহানরে আমি মাংকরানি হুদ্দা নাগই, আমি মারতাঙাইতা নিজে উবাইয়া থাইয়া, যেমন আমি আমার জাতহানরে মারতাঙাইতা। ঔহানেতে কতগো মানু, একদম কম মানু সচেতন অসি। কালি মোরে যে ফোন করেছিলি, তেইর কথাহানি মি মাতিং, তেই হুরকাঙে আগরতলা ডাঙর অসে, একদম উপেই থায়া ডাঙর অসে। হানতে তেই আমার ঠারহান উবাকা মোর লগে নাও গুজুরেছিলি। মি ইয়াম্পা দিন পিছেদে তেইর লগে কথা গুজুরলু। কিন্তু মি জব্বর হারৌ অসু তেইর লগে কথা গুজুরিয়া। কিহান বুললেতে, আমার ঠারহান তেই হব্বা করে হিকে বেলাসে। মি এহান হুনিয়া তেই আমার ঠারহান যেবাকা গুজুরিরি, উপেইত মি খালকরুরি কিসাদে করে হিকলতা। পিছেদে তেই নিজেত্তই মাতলো যে, মি তে উপেইত থায়া ডাঙর অসিলু হানতে ঠারহান মাটি হবা করে না জানেছিলু। কিন্তু মোরে যেগই মানে বিয়া করেছে, মোরে যেগই লহং করেছে, তা আসামর মানুগো, তা মোর লগে আমার ঠার গুজুরানিয়েতে, মি আমার ঠারহান হব্বা করে এবাকা মাতে পারুরি। কি হারৌ অইলুতা হুনিয়া। তো এরে কাম এহান আমি হাবি করে পারিয়ার। এহান মি মাতানি মনাউরিতা। সময় থাইতে এবাকাও আমি গরেদে আলুইক, আমি বাহিয়া না থাইক, আমি গজেদে বাহিয়া, গজেদে পড়তে আমি না থাইক। আমি সময় থাইতে এবাকাও আলুইক, গরেদে আলুইয়া, গরর কথা চিন্তা করিয়া, গরর ইমার ঠারর কথা, ইমার কথা খালকরিয়া, আমি আমার শৌ সমারার লগে, আমার নিজর ভিতরে আমি আমার ঠারহান টটরানি অকরিক। মি 21 ফেব্রুয়ারির দিনে সাগিহান লই হাবিয়ে তুলিয়া বুলিয়া মাতেছিলু যে আজিত্ত পুরি আমি আমার নিজর মানুর লগে আমার ঠার গুজুর, নিজর মানুর লগে বেরু ঠার না টটরতাঙাই। এরে সাগিহান মি মোরে নিজরে নিজে করেছিলু। ঔহানে মি মোর যেতা নিজর মানু আছি, আগে যেতার লগে মি বাংলা গুজুরেছিলু, মি কিন্তু এবাকা তানুর লগে বাংলা না গুজুরুরি। মি এবাকা তানুর লগে আমার ঠারে গুজুরুরি। কিয়া বুললে, আমার ঠারহান গুজুরলেহে পারতাঙাইতা। তানু হিককা। কারণ হিকানিহান জবরিয়া জরুরি অসে, হিকানিহান জবরিয়া থক অসেগো। ঔহানে এহান আমি মাতুরিতা, ঔহানে সময় থাইতে আমি কাম করিক, সময় থাইতে গরেদে আলুইক, সময় থাইতে আমি কাম করিক, নাইলে আমি আমারতা, আমি আমারে বিসারিয়া নাপেইতাঙাই। এহানরকা কাম কতহান করানি, মি এপেইত আগেও মাতেছিলু যে আমার ঠারর লেরিক পারেং আহান, দি পারেং, তিন পারেং অইলেও আমি নিক্কাদিন পাকরিক, আমার ঠারহান আমি ইকরিক, নিক্কাদিন খানি খানি ইকরিক। মি খানি পিছেদে মি বারো আহিতু, আহি আমার ঠারর কথাহান মি মাতু, আগই আসসালামু আলাইকুম বুলিয়া মাতিয়া মোর এপেইত আহেছে, তো মোর এপেইত মোর ঘরে মানু আহিলে তে মিতে তানুরে ঙকরানিত পড়েছু, ঔহানে মি ঙকরানি মনেইলু চেংকিহানরতা, পিছেদে বারো মি এই কথাতা তোমার লগে বাটন দিতু। আসসালামু আলাইকুম। এলিট জাহাম। ধন্যবাদ জানাই আপনাকে আমার এখানে এসে যুক্ত হওয়ার জন্য। ধন্যবাদ। হ্যালো। হ্যালো। কিতা না মাতলো মাহিতে মি মোর য়ারিহানাত জিঙ্গা। হাই, মি যেহান মাতানি মনাছিলু, ঔহান ইলতাই আমার ঠারে ইকরানির হৎনা করে। মা খুলিয়া আছে গো। মা। হ্যালো। হাই। সময় থাইতে আমি কাম করিক, আমার ঠারে আমি পাকরিক, আমার ঠারে আমি ইকরিক, আমার ঠারে কথা গুজুরিক। এরে তিনোহানি কাম আমি করিক, আমি হিকানির কাই, ঠারহানরে হিকানির কাই, ঠারহানরে জিংতা করানির কাই, এরে কাম এতা আমারতা করানি লাগতইগো, করানি লাগতই বুলে আমি মাতুরিতা। আর আরাক কথা আমি মাতানি মনাউরি ঔহান ইলতাই, আমি যেবাকা কমেন্ট করিয়ার, ঔপেইত মি প্রায় মানুরে দেহেছু যে আমার ঠারহান ইকরলেউ ইংরেজি আখরলো ইকরতারা, ইংরেজি লেটার উতা ইউজ করিয়া আমার ঠারহান ইকরতারা। মাতানি মনাউরিহান এহান যে আমার ঠারহান ইকরিয়ার মাহিতে আমার আখরলো ইকরিক। এবাকা প্রশ্নহান অইতইতা, আমার আখরতে কিতা? এর প্রশ্নহান মোরে কতগই করেছি, আমার আখরতে কিতা বুলিয়া। মি এহানর উত্তরহান এসাদে দেনা মনেইতু যে আমিতে আসামিজ বারো বাংলা, এরে দুহানি তিল করিয়া আমার আখর আমি হংকরেছি বা আমি উতাই এবাকা যেতাই করাই করে করিয়ার, এতাই কিন্তু উহানি ব্যবহার করিয়ার। কিয়া বুললে, আসামিজ আখর যেতা আছে, উতাই বাংলা আখর উতাই সমান। কিন্তু হুদ্দা তঙালহান রগ তানু পেটগ কাপিতারা আসামিজে, আর বাংলা রগ ইলতাই তলে ফুটাগ দিতারা। তো আমি কিতা করিয়ারতা, আমি রগ তলে ফুটাগ দিয়ার বাংলাহানর ডেকি, আরাক কথাহান ইলতাই, ওয়াব্বগ, আসামিজর যেগ ওয়াব্বগ, বগ দিয়া তলে সাদে খাসাহান দিতারা, ও ওয়াব্বগ আমি ব্যবহার করিয়ার। কিয়া বুললে, আমার যেহান উচ্চারণ, উহানাত ওয়াব্বগ ব্যবহার করানি লাগে। যেমন নুয়া, দন্ত্য নত হ্রস্ব উকার নু, ওয়াব্ব, ওয়াব্ব মানে মি থক করে হারপানিকা মাতুরিতা। আসামিজর লেটারর ওয়াব্য যেগো, ওগোই আমি আমার এহানাত আমি ব্যবহার করিয়ার। হানতে আমি এরে দুহানি লেটারত্ত আমি খানি খানি নেসিগা। এসাদে করিয়া আমি আমার আখর এতা করেসি। আরাক আহান আমার আখরর আরাক বৈশিষ্ট্যহান কিহান, যেমন বিশ্ব, ব-ত হ্রস্ব ইকারে বি, তালব্য শত ব-ফলা যেহান দিয়ার। ওহানাত এরে বগো, ওয়াব্যগো, ওয়াব্যগোর তলে আমি খাসহান দিতাঙাই। আর এহান কোনো ঠারে না করতারা। আসামিজ ঠারেও এহান নেই। আসামিজ ঠারে নেই মানে আসামিজ যেতা বানান লিখতারা, ওহানাতও এহান নেই। আর যেতাই বাংলা লিখতারা, ওহানাতে নেই। হানতে আমি এ কাম এহান আমি করে পারিয়ার। তালব্য শগর লগে যেমন ওয়াব্যগ যেগো দিয়ার উগো স্পষ্ট করিয়া ওয়াব্যগ দিলে এহান আমার বানানর রীতিহান অইতই, এহান তঙালপা য়ারিহান অইতই। এসাদে করিয়া আমার এরে আখর এতা আমি ইকরিক। কিয়া বুললে আমি যদি আমার ঠারহান ইংরেজি লেটার ব্যবহার করিয়া করিয়ার, উতালে জবর থকপাহান অর। আমার ঠারহান ইকানিহান সম্পূর্ণ নার। ওহানরকা মি খালকরুরিতা আমার ঠারহান যেতাই হিকিয়া আসো, এতাই এরে ফর্মুলাহান আমি ইলয়া এ ফর্মুলাহানলো আমি কাম করিক। আমার ঠারহান আমি ইকরানি হিকিক, পাকরানি হিকিক, আর ঠারহান টটরানি হিকিক। নাইলে আমি আমার শৌয়ে মনেইলেও আমার ঠারহান মাতানি নুয়ারতাই। ঠার এহান এমন জিনিস আহান, ঠারহান মাততে অইলে, পরং পরং গুজুরতে অইলে, ঠারহান কিন্তু মাতানি লাগতইগো। ওরে লয় করানিহান লাগতই, প্র্যাকটিস ওহান দরকার। ঠারহান গুজুরানিরকা প্র্যাকটিস ওহান লাগতই। প্র্যাকটিস না করলে ঠারহান, কোনো ঠার গুজুরানি নুয়ারতাঙাই। ওহানরকা মি মাতুরিতা, ঠারহান আমি গুজুরিক নিজর ভিতরে, ঠারহান গুজুরিক, লগে ঠারহান পাকরিক। ঠারহান পাকরিক। মি কালি যে জেলা শৌগর লগে ব্যাঙ্গালোরত্ত তেই মোরে ফোন করে যে গুজুরলো, তেই মোরে মাতরিতা আমার লেরিক উতে পানাহিন নাই। এহান একদম হাই কথাহান। তো যেতা মানু লিখতারা, আমার মানু লেখক যেতা, তানুরেও মি এ কথাহান মাতানি মনেইতৌ যে এরে লেরিক এতা, আমার ঠারর লেরিক এতা আমি আমাজনে বা উসাদে অনলাইনে পানার ডেকি করিয়া আমি ঠিক করিক, এহান আহান হানজেক। আমার খানি লেরিক, ইংলিশ মিডিয়াম লেরিক কিন্তু আমি পেয়ার, আমার ঠারর নাগই, আমার জাতর লেখা ইংলিশ মিডিয়াম লেরিক কিন্তু আমি আমাজনেত্ত পেয়ার, আমি আমাজনেত্ত মিও লসু। কিন্তু আমি এসাদে সহজে আমি না পেয়ার, যে কোনো বুক ফেয়ারে কিন্তু আমি না পেয়ার। এহান আহান আমারতা ডাঙর সমস্যাহান। তো এহানাত্ত আমি উদ্ধার পানাকা, আমি মনহান দিয়া কিন্তু আমার লেরিক আমি যেবাকা গাঙে আইতাঙাই, উপিত গাঙেত্ত আমি মনহান দিয়া আমি আমার লেরিক এতা আমি কালেক্ট করিক। লেরিক আমার আতে থাক, আর ও লেরিক উতা আমি নিক্কাদিন খানি খানি করিয়া আমার ঠারর লেরিক আমি পাকরিক, উতালে ঠারহান হিকানিত জবরিয়া সাহায্য অইতই, জবরিয়া পাংকরতই এ কথাহানে, কাম এহানে। কিয়া বুলে এ সমস্যাহান মোরতাও আছিল, মোরতা আমার ঠারর লেরিক যেতাই যেতাই মোরে খুত্তল দেছিলা, উতাতে আছিল, উতা ছাড়া হবা লেরিক মানে নেয়ছিল নিয়াম মোরাং। ওহানে এখুরুম, মি আগেও মাতেছু এ কথাহান, যে এখুরুম যেবাকা গ্রন্থমেলা অইল, এপেইত গুয়াহাটিত যেবাকা গ্রন্থমেলা অইল, উবাকা মি আহাসিলুতা হুদ্দা আমার লেরিক লনাকা। তো আমার লেরিক মি এপেইত যেতা যেতা পেইলু, হাবি লেরিক মি লইয়া নিলুগা। তো আমার লেরিকর চাহিদা কিন্তু আছে। নিয়ামপা মানুয়ে, বারে থাইতারা মানুয়ে আমার লেরিক কিন্তু বিসারতারা। ওহানে আমার লেরিক লিখতারা মানুরে মি এ কথাহান মি মাততৌ যে আমার লেরিক উতা যাতে অনলাইনে পেয়ার, পা পারিয়ার এ ব্যবস্থাতা করানি হাইহান। ইয়ামপাই মাত্তাই যে আমারতাতে মানু কম হানতে বিক্রি কম অর। ওহান হাই কথাহান। আমারতা মানু কম, আর ওহানে লকুরা মানু কম হাইহান। কিয়া বুললে যতগো মানু আছে, যদি 3 লাখ থাইতারা, ধরো, 3 লাখর ভিতরে 1 লাখ মানু বোধহয় নাও লইতাই। 50,000 মানু এগো নালই দেই পাউরি আমার লেরিক ঔতা। কিয়া বুললে হাব্বি মানুয়ে লেরিক পাকরানি নাও মনেইতারা। এহানাত মি আরাক কথাহান মাতিং, আমার জাত এহান অন্য জাতর ডেকি মানু নাগই, আমারতা যেহেতু কম মানু, ঔহানেতে আমি এহান মনেয়া আমারতা লেরিক এতা হাব্বিরাং থানা লাগতই, হাব্বিয়ে আমি এহান হিকানি লাগতই, হাব্বিয়ে তিলয়া এরে ঠারহানর হবার কাজে আমি এ কাম এতা করানি লাগতই বুলিয়া হাব্বিয়ে তিলয়া করানি। উতালে 3 লাখ মানু যদি থাইতারা, উতালে 2 লাখ, 2.5 লাখ মানু যেন এ কাম এহানাত ইয়ো অনি, হাব্বিয়ে তিলয়া, আগ্গো মি তে সাদে মাতুরি, আগ্গো লেমে নামাঙয়া আমার ঠারহান আমি গুজুরিক। এ কথাহান মি মাতুরি। আমার ঠারহান হাব্বিয়ে তিলয়া গুজুরিক, উতালে অইতই। এবাকাও কিন্তু ইয়াম্পা মানু আসি, মি মাতিক এরে কথা তাপির মাঝে মাতুরি, কিন্তু মোর কথা তা তানু রাঙ্গিয়া না পড়গা, কারণহান অইলতাই, তানু হয়তো মোর লিংক ঔহান হার না পাসি, মোর ইউটিউবে তানু নিকাদিন নাইতারা বা মোর এরে ইউটিউবর এরে লাইভ এতা তানু মোরে নাও দেখতারা, ঔহানরকা কালিয়েই মোরে মাতলো যে, তোর লিংক ঔহান মোরে দিস। তো মি খালকরুরি, মি 4 বছর এপেত কাম করিয়া আসু। কিন্তু উতার পিছেদেও এবাকাও মোর লিংক ঔহান তানুরাতে নেই। এহানও আসলে আমি কিতা বুলিয়া মাততাং, এহানও আমার দুর্ভাগ্যহান বুলিয়া মাততৌ যেতাও। ঔহানেতে হাবিরে মি এহান হেইচা জানাউরি যে আমি এহান ডাঙর যুদ্ধহানর ডেকি আমি এহান গরে গরে আমি এরে কাম এতা করানি অকরি, নাইলে আমি ঠারহান জিংতা করে নুয়ারতাঙাই। আরাক কথাহান, ইউটিউবে আইয়া আমার ঠারলো কাম করানিহান সুজা কথাহানতে নাগই, এ কথাহান মুহূর্তে মোরেও মাততারা, আর মিও এপে হাইয়া পাউরিহা। কিয়া বুললে মি এপে মাঝে যেবাকা আমার ঠারহান গুজুরুরি, ওপে মাঝে আমার মানু আহিতারা যেতা মানু, উতাই মোরে আইয়া কতহান চেইতারা, চেইয়া কোনোগই আংকরেও যিতারাগা তি কি ঠার গুজুরুরি বুলিয়া। তো এপে মাঝে মি যেবাকা গুজুরুরি, ঔবাকা তানু হার না পেইতারা হানতে তানু এরে মোর কাম এতাত আয়া থক করে নাও ইয়ো অইতারা। ঔহানেতে মি, এহানও মোরকা ডাঙর চ্যালেঞ্জ আহান, প্রত্যাহ্বান আহান, এহান। আমার, ঔহানেতে মোর ঠারহানলো মি যেবাকা কাম এহান করুরি, এহান ডাঙর চ্যালেঞ্জ আহান। কিন্তু আহান মি হবা পাউরিতা কিতা, মি দেহলুতা কিতা, এতদিন মি এপে মাঝে কাম করানির পিছেদে মোরতা এহান অভিজ্ঞতাহান আসে, অসে, এহান মি মাতানি পারতৌ যে আমি যদি তেতনাইয়া এপেইত আমার ঠারহানলো কাম করিয়ার, ইউটিউব নিজেই আমারে পাংকরের। এ কথাহান মি কালিও মাতেসিলু, আজিও বারো মাতুরি। আমি যদি এপে তেতনাইয়া আমার ঠারহানলো কাম করিয়ার, উতালে ইউটিউব নিজেই পাংকরের। ইউটিউবে মি আগে যেবাকা লাইভ করেসিলু, উপেত মি মাতেসিলু এ কথাহান। মি এসাদে করিয়া হারপাহুতা, পাংকরের যে, এহান হারপাহুতা এসাদে করিয়া, কামহান করিয়া হিকেসুহান। আগে যেবাকা me regular live করিয়া আসিলু, পয়লাতে ইয়াম মানু নাও চেইতারা। খানি খানি, খানি খানি, খানি খানি, তিল তিল করিয়া, অইতে অইতে, অইতে অইতে, অইতে অইতে, মানুতা খানি ইয়াম অইতারা। এবাকা 200গই চেইতারা, 300গই চেইতারা। আজি কিন্তু মানু কমেসি, কিয়া বুললে মোর সময়হান খানি উল্টা পুল্টা অইল। মি নিকাদিন 4:30টাত আহুরিগো, আজি খানি মোর তাক পে জানা আসেনতে মি খানি চালাক অইয়া আহা পড়লুগা। ঔহানে এবাকাও কিন্তু মানু ইয়াম নঅসিগো। কিন্তু যেতাও মি আইয়া বহসু, কিয়া বুললে 1 ঘন্টা কাম মি করানি মনাউরি, এপে মাঝে আমার ঠারহান গুজুরানি মনাউরি। ঔহানেতে মি এপে মাঝে যে মি আইয়া নিকাদিন যে সময় আহান করি আইয়া বইয়া কাম করুরি না, ঔহানেতে ইউটিউব নিজে মোরে পাংকরের। আগে মোরে ইমপ্রেশন দেসিলতা ইউটিউবে। ইমপ্রেশন মানে কিতা? মি এরে করুরি কাম এতা মানুরাং গিয়া ভৌকরে দেনা। এহান ইউটিউবর কামহান, মোর কামহান নাগই। মিতে এপে মাঝে কামহান করিয়া এপে মাঝে ভিডিওহান দিয়াইলু। তার পিছেদে ইউটিউবে নিজে এহান কুম্পিত কুম্পিত, এহান অ্যালগোরিথম বুলে মাততারা, যেতা অক, এহান তানুর টেকনিক্যাল কথা মোরতা অহান জানা দরকার নেই। মি ইউটিউব বুলে মাতুরি। ইউটিউবে কিন্তু ইয়াম্পা ইমপ্রেশন দের। মি পয়লা যেবাকা করেসিলু, ঔবাকা মোর ইমপ্রেশন অইতে অইতে গিয়া একদম জিরোত্ত গিয়া ইমপ্রেশন, জিরোরগো ইমপ্রেশন। জিরোত্ত গিয়া অইতে অইতে মোরতা 75,000 ইমপ্রেশন মোরে দিলাতা তানু পয়লা। সাথে মি প্রায় 1.5 মাসর দেখি কাম করেসিলু। তার পিছেদে বারো মি প্রায় মাহান মি বন্ধ করে দেসিলু। বন্ধ করে দেনাইতে ইমপ্রেশন ঔহান, 75,000 ইমপ্রেশন ঔহান লামিয়া একদম থক করে লামিয়া আহিয়া, কারণ প্রায় 25-26 দিন, 26 দিন মি বন্ধ করে দেসিলু। ওপেতে আহিয়া 13, 1000 ইমপ্রেশন গিয়া দিলাগা। মোরতা ঔহান দেহানিতে দুঃখহান লাগিল, কিয়া বুললে মি এহান 75,000 ইমপ্রেশন এহান মি হিন পেয়া তালকরেসুহান। ইয়াম্পা দিন কাম করানির পিছেদে মোরে ইউটিউবে মোরে এহান ইমপ্রেশন তে না করেসিলা। কিন্তু ঔহান আহিয়া যেবাকা 13K oil, 13,000 অইল, ঔবাকা মোরতা জবর দুঃখহান লাগেসিল। তার পিছেদে মি বারো বহানি অকরেসিলু। যে আগেদি খুরুমপো অসিলু ঔহান বাদ দিয়া মি সময়হান ঠিক করলু। না, 4:30 বা 4টা, 4:30র এগোতে বহিতৌ। উতাইলে কিতারতা, উতাইলে মোরতা মানে হাবিগদে মি মানে ঠিকঠাক করে পারতৌ, মোর সংসারহান চালিয়া মি করে পারতৌ। ঔহানকা এরে সময়হান মি ঠিক করানি হাই, এপেই মাঝে আহানির পিছেদে। এবাকা তুমি কতি অসে মাতে পারতারাই মোর ইমপ্রেশন। 1,30,000 মোর ইমপ্রেশন এবাকা। ঔহানর অর্থহান কিহান মাতচিক? মিতে আমার ঠারেই কথা গুজুরুরি, আমার ঠারেই কাম করিয়া থাউরি এপেইত, মিতে অন্য ঠারে নৌ মাতুরি। কামহান নিক্কাদিন লাইভ করুরি, কিন্তু ভিডিও দেনা মোরতা কমেও। ভিডিও দেনা কমইলেও এবাকা মোরতা, মোর ইমপ্রেশন লাইভে আহিয়া 1,30,000 ইমপ্রেশন মোরে যদি দের ইউটিউবে, তার অর্থহান এহান যে তি যদি বা মি যদি কাম করুরি, কাম করিয়ার আমি যদি নিয়মহান করিয়া যদি আমি তেত্তাইয়া কাম করিয়া থাইয়ার, ঔতাইলে কিন্তু ইউটিউবেও আমার ঠারহান গুজুরিয়াও আমি কিন্তু পালো পারতাঙাই। আমার ঠারহানলো আমি এপেই মাঝে ফিরালহান কুপানি পারতাঙাই। মোর নুংশিপি ইমার ফিরাল এহানর কথা আমি মাতুরিতা করানি আমি পারতাঙাই। এরে বিশ্বাস এহান মোরতা এবাকা আহেসে। এহান আহেসেতা 4 বছর কাম করানির পিছেদে। তো এহান আপ্পানে মাতুরি কথাহান নাগই। এহান নিক্কাদিন কাম করতে, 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 নিক্কাদিন কাম করানির পিছেদে মোর এরে অভিজ্ঞতাহান মি লসুহান, পাসুহান। ঔহানেতে মি মোর বেইবুনির লগে এরে কথাহান মাতানি মনাউরি যে তুমি সুপ না ডরপেইও, না খালকরিও, জিরো অইলেও না খালকরিও, হুদ্দা আখান কামহান করিয়া যেইগা, ঔহান অইলতাই সময় আহানাত তুমি তেতনাইয়া তোমার কামহান ইউটিউবে করিয়া যেইগা। মি ইউটিউবর কথাহানি মাতুরিতা, ফেসবুকে মাতিক মি রেগুলার কাম নৌ করুরি হানতে তানুর ঔ কথাহান মোরতা মি মাতিক মাতে নুয়ারতৌ। কিন্তু ইউটিউবে কিন্তু তুমি যদি কাম কররাই, ঔতাইলে তার রেজাল্টহান তুমি পেইতারাই। এখুরুম আজি এই মি খানিপা আগে মি মোর মানে আস্তা ফেব্রুয়ারি মাহার মোর যেহান ইয়েহান, মানে ফেব্রুয়ারি মাহার যেহান রেজাল্টহান, কিতা কাম করিয়া মোরতা কিহান কিহান অসে, ঔহান মি আজি পেইলু। আর সাদে মাতেসি যে তোর কামুতা ফেব্রুয়ারি মাহানাত জবর হবা অসে। 10,000র গজে মোরতা ভিউজ অসে ফেব্রুয়ারি মাহাত। আর সাদে যদি আমি কাম করিয়ার উতাইলে অর এ কথাহান মি মাতানির কা এ কথাহান মাতুরিতা, যে ফেব্রুয়ারি মাহানাত মি রেগুলার কাম করেসিলু হানতে মোরতা অসেতা, মি যদি না করলুইসতে না অইলুইস। আমার ঠারলো করিয়াও যদি অসে, উতাইলে মি হাব্বিরে মি এহান মাততৌ যে তুমিও আমার ঠারলোই করো, বা অন্য ঠারলো করো, করো, ঔহান তোমার কথাহান। মি আমার ঠারর কথাহান এই কারণে মাতুরি, মি এপেই মাঝে মি আমার ঠারহানরে শালকরানি, শিলকরানির কামহানর কাই মি এহান করুরিহান, ঔহানেতে আমার ঠারহানলো মি গুজুরুরি। কিয়া বুললে, এপেই মাঝে যেবাকা লাইভ করুরি বেরু মানু আহিতারা, তানুর লগে মি বেরু ঠার গুজুরুরি, কিন্তু আক্কুলিগো বয়া থাইলে মি আমার ঠারেই কথা গুজুরুরি, এবাকা ঔহানেই করিয়া আসু। তো মোর বেয়াপা বেইবুনি হাবিরে মি সম্ভাষা জানিতৌ, আহিয়া ইয়ো দেই, কুঙ্গ কুঙ্গ অনলাইনে আসো, আহিয়া আক্রম অইলেও ইয়ো দিয়া, খানি পরাহান অইলেও তুমি কথা খানি অইলেও গুজুরিয়া যেইগা, উতাইলে কিতা অইতইতা, উতাইলে মোর লাভহান নাগই, এতাইলে আমার ঠারহানর লাভহান অইতইতা। মোর লাভহান মি এপেই কাম করিয়া আসু হানতে তুমি হয়তো দেখতারাই হান তেইর লাভহান বুলিয়া। হাই, মোর লাভহানতে অইতই, কিন্তু ঔহানর লগে আমার ঠারহানর লাভহান অইতই। মি ঠারহানর কাজেই এপেই মাঝে করুরিতা। মি অন্য ঠারুতে কাম করানি পারলুইস। কিন্তু না করিয়া মি আমার ঠারহানর কাজে মি করুরিতা। ঔহানেতে মোর হাবি বেইবুনিরে মি এহান মাতানি মনাউরি। ঘন্টাহান সময়, ইয়াম সময় নাগই, আস্তা দিনর ভিতরে ঘন্টাহান সময় আমি আকপেত্তি লইক আমার ঠারহান পরং পরং করে গুজুরিক। মি আহিয়া এপে মাঝে তোমার সম্ভাষা জানানির কা মি তোমার লগে এলাহান মি দৌরিগো, আজি হান না দেসু। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরি আহো, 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 পুলই খাবি, য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, আহো, আহো, পুলই খাবি। হমা জানাইলু। বরুণ, হবাই আসত? হ্যালো। তরে আবক চা বানানুংসি বরুণ। হ্যালো। Hola, ¿cómo está? High, me কি? হবা অয়া আসু, আচ্ছা। তোরতা? ও, তোরতা হবাই, আচ্ছা, আচ্ছা, মিও হবাই আসু, বরুণ। মিও হবাই আসু। হাই, তোরে মি না দেহেসু এরে কতদিন? কালি না দেহেসু, পরু না দেহেসু। তি না হাসত না? তোর জিম চলেছে, জিম? আজি জিম নাই, বরুণ? দুহান দিন। দুহান দিন পিছেদে তোরে বারো পেইলু গো। আচ্ছা, বরুণ, দুহান দিন নাগই, দিদিন পিছেদে। মাত। দিদিন পিছেদে। দিদিন পিছেদে তোরে বারো পেইলু গো। গো, আচ্ছা, গো আগো লাগে। দিদিন পিছেদে তোরে বারো পেইলু গো। মিতে বরপেটা হাসু। হাই মা, আমি আজি, হ্যাঁ? মি কি? রাতি, আচ্ছা, রাতি জিমে যিতৌগা, আচ্ছা। মিতে বাগা তোর কাদাত। তিতে গুয়াহাটি, মি বরপেটা। এটা কাম কৰিলে হ'ল। চেণ্ডেল হাওয়াই চেণ্ডেল পিন্ধি যোৱা, হাওয়াই চেণ্ডেল পিন্ধি যোৱা। আৰু দোকান এটা, বেগ এটা লৈ গৈ, দোকান এটা ভৰাই, দোকান, চৰি, বেগটো ভৰাই দোকান এটা খুলি। আজি মি রাতি জিমে যিতৌগা। আচ্ছা, বহুত হবা। আজি মি খানি চালাক করে আহাসু। হাই, হুনিয়া ভাল পালু, হবা পেইলু মাত। হুনিয়া হবা পেইলু। দিদির না গুজরানি খানি কম, মানে, ইয়ে আছে তোরতা না। হাই, হুনিয়া হবা পেইলু। ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। এসে কমেন্ট করুন, কথা বলুন। আপনি কেতিয়া আহিছে তালৈ? ও আচ্ছা, কালি। মই কালি আহিলো। হেল্ল'। Santu said hi. Hi. Welcome, Santosh. Thank you for joining me. How are you, Santosh? Learning Bishnupriya Manipuri, no? নাগৈ ইমা, মি নাও পাহুরেসু তোর ঠারহান। একদম এক্স্যাক্টলি কারেক্ট। এবাকা কারেক্ট হইল। নাগৈ ইমা, মি নাও পাহুরেসু তোর ঠারহান, হাই। একদম কারেক্ট। হাইহান নাও পাহুরেসু। ইকরতে খানি উল্টা পুল্টা আছে তা না? বিকজ তি মোরে জবর করিয়া হিকেইলে। আচ্ছা, হাই। হাই নাই। মিতে হিকাউরি নাই। মিতে হিকেলিও নাই তরে। তি হিকলে আরো হে হিকা পারুরিতা নাই। মিতে হাবিরেও হিকাসু, হাবিয়ে তে নাও পারতারা নাই, বরুণে হে পারে। সন্তোষও হিকেরগো। মাতে নুয়ারতৌ কিতা হিকেছে সন্তোষে। সি মাদ্রে। হাই। গ্রেসিয়াস। ঠিক হলনে? গ্রেসিয়াস। তিনটা। কোন কোন? তাৰ ভাইটি ছোৱালী এজনী আহিছে। হেল্ল'। মোৰ লাইভ ঠিক চলিছেনে? ইয়াত হেৰি নাই, মোৰ দিগদাৰ হৈছে অলপ। কালি ঠিকঠাক চলিছিলে, 1 ঘণ্টা বহিছিলোঁ, একো হোৱা নাই। আজি বা কি হ'ব নাজানো। এবাকা তি কিতা কি অরাউরি? অরাউরি মানে? কিতা করুরি? মি এবাকা লাইভ করুরি। হায়, হায়। মি এবাকা লাইভ করুরি। আজি আমি ইয়ত যিতাঙাইগা। কি? দৌচানত সত্ৰ। তোর ঘরে হাবি হবা থাং? হায়, হায়, হায়। হাবি হবাই আসি মোর ঘরে। তুমিতে হাবি হবাই আসো নাই, বরুণ? কতি হবাগো গুজরত আছে, আসো না বেটা? তোর ঘরে হাবি হবা থাং? হায়, হায়। মোর ঘরে হাবি হবা। তুমি হাবি হবা? বরুণে জবর হবা করে গুজুরের বুলে মাতলুতা আমার ঠারহান। আজি মি খানি চালাক করে আহাসু, ওহানে খানি ইহান, ভিড়হান কমসে। সন্তোষ আহিয়াই বেলিয়া গেলগাহান না কিহান কি জানে। আহিয়া মাতিয়া আহাসুহান বাগিয়া বেলিয়া গেলগা। হায় দেখি তাও নেই। নাগই রে মি খানি কি হতনা করেসু। নাগই মাদ্রে মি খানি হতনা করেসু। Do ভার্বর হাবি ফর্ম মোরে তি হিকা। ডু ভার্বর হাবি ফর্ম। হায়, মাত, যেমন, I do. I do. হুনরতা তি, I do, মানে মি করুরি। মি করুরি। Present indefinite tense. Present indefinite tense, I do. High মা। I do, me করুরি, you do, তি করর। ওকে, তি করর। আর if it is girl, then it will be তি করুরি। মি করুরি, তি করুরি। If it is boy, then it will be তি করর। ওকে? এহান অইলতাই present indefinite tense, then he does. He does. তা করের। তা করের। She does. তেই করিরি। তেই করিরি। Got it? Varun? I do, me করুরি। You do, তি করর। He does, তা করের। She does, তেই করিরি। করুরি, করর, করের, করিরি। আই হলে হব করুরি, ইউ হলে হব করর, দেন হি হলে হব করের, শি হলে হব করিরি। দিস, এইটো indefinite, present indefinite, past indefinite. এবাৰ যাওঁতে 800 লৈছিল। Past indefinite. Varun, হুনরতা তি? Past indefinite. I did. I did. You did. হায়। I did, you did, he did, she did. Okay? I did, me করেসিলু। করেসিলু। ওকে? তি করেসিলে। তি করেসিলে। তা, হি মিনস তা, তা করেসিল, করেসিল। শি, শি মিনস তেই, তেই করেসিলি। তেই করেসিলি। ওকে? I repeat, I did, me করেসিলু। You did, তি করেসিলে। He did, তা করেসিল। She did, তেই করেসিলি। এহান হারপেইলে? এহান past indefinite tense, do verb. Then future indefinite tense. হায়, আচ্ছা, future indefinite tense. Future indefinite tense, I'll do. I'll do. You'll do. You'll do. He'll do. She'll do. Okay, I'll do, me করতৌ, মি করতৌ। ওকে, মি করতৌ, I'll do. You'll do, তি করতেই, তি করতেই। He'll do, তা, হি মিনস তা, তা করতই, তা করতই। শি'ল ডু, তেই, শি মিনস তেই, তেই করতই, সেম। তা করতই, তেই করতই। এহান অইলতাই future indefinite. Let me repeat. I'll do, me করতৌ। ইউ'ল ডু, তি করতেই। হি'ল ডু, তা করতই। শি'ল ডু, তেই করতই। Present indefinite, past indefinite, future indefinite, do verb. হাবি ঠিক অসে, but he or she me confused অউরিগো ইমা। আচ্ছা, আচ্ছা। আচ্ছা। হ্যাঁ। প্রিয়া, high ma'am, high. আচ্ছা, কোনহান তি কনফিউজ অর মাত? He or she? Present indefinite or past indefinite or future indefinite? Which one? Priya, welcome. Welcome to my channel. Welcome to my live. Thank you for joining me. হাবি ঠিক অসে, বাট, আচ্ছা। হি গোজ, আচ্ছা, তা, হি গোজ, আচ্ছা, তা যারগা, হায়। হি গোজ, তা যারগা। He does, তা করের। Okay? Present, past, future indefinite. Yeah. Priya, I am teaching a do verb, okay, in present, past and future indefinite. Do verb in Bishnupriya Manipuri, okay? He goes, তা যারগা, she, তেই যেইরিগা, yes, তেই যেইরিগা। ও আচ্ছা, যেইরিগা কিসাদে অরতা? ওহান কথা। না, সাপোজ, তেই অইলে, জেলাগ অইলে, জেলা মানুগ নাই, she is female, no? So, তেই যেইরিগা, তা যারগা। হারপেইলে য়ারিহান? মানে আমারতা মুনি মানুরতা অইলে তা যারগা। আর হিন্দিরতা কি? আমারতা মুনি মানুরতা অইলে তা যারগা, আর জেলা মানু অইলে তেই যেইরিগা। ওসাদে। তা করের, তেই করিরি। হারপেইলে? ওহান অরতা। প্রিয়া, okay ma'am, sorry. It's okay, no problem. Varun, মি বুঝানি পারলু তা তোরে? ওসাদে। মানে, he does অইলে তা করের, আর she does অইলে তেই করিরি। ঠিক ওসাদে। He goes, তা যারগা, আর she goes, তেই যেইরিগা। হাই, ওসাদে অরতা। ওহান নাই, ঠারহান হিকানি সুজা কথা নাগই। খানি পাত যারগা গদে গদে। একবচন, তার মাঝে হানতে সিঙ্গুলার ফর্ম হাবি, প্লুরাল ফর্মে বারো তঙালিতে। ওকে? হানর তো আবার প্লুরাল ফর্ম আছে। Present, past, future. তা হন্তা। তেই হন্তা, হন্তা মানে হৎনা। হাই, হৎনা মিন্স চেষ্টা, ওকে? তা চেষ্টা করের বা হৎনা করের। HOTNA। HOTNA, হৎনা মানে চেষ্টা। He tries, তা হৎনা করের। She tries, তেই হৎনা করিরি। হাই, ওসে বাকা। বরুণ একদম জানলো গো। হৎনা, okay? Spelling is wrong. HOTNA, হৎনা। হৎনা, চেষ্টা। তা হৎনা করের, তেই হৎনা করিরি। ওসে। আরাক আহান মাত, আরাক ভার্ব আহানলো মাত। মিট মাত, মিট। মিট তে অলরেডি মি মাতেসু এপেইত। মিট। উনাউনি, মিট। মি ওহান তোর কাজে দেছিলু হানে পে মাঝে, তি মিট মাতানি হিকানি মনাসিলে। Meet, MEET, meet. Search, okay, search. Search, বিসারানি, search. SEARCH, search মানে বিসারানি, বিসারানি। তো I search, me বিসারাউরি। You search, তি বিসারার। He searches, বিসারানি, রা, RA। RANI, বিসারানি। I search, me বিসারাউরি। You search, তি বিসারার। He searches, তা বিসারার। এপেই তা বিসারার অইতই, তি বিসারার, তা বিসারার। আর she searches, তেই বিসারেইরি। ফর্মহান আকখান, ফরম্যাটহান আকখানেই। মি করুরি, তি করর, তা করের, তেই করিরি। এসাদে। তা বিসারার, তেই বিসারিরি। তেই is confusing, ইমা। আচ্ছা, তেই is confusing. তেই মানে শি, হাই, ঔহান খানি ততা কনফিউজ আছে। কিন্তু আক্রম দেখুন অন্য ভার্ব আহান ইউজ করতে বারে বারে কর, তাহলে অইতই। শি ডাজ, তেই করিরি, শি সার্চেস, তেই বিসারেইরি, শি গোজ, তেই যেইরিগা। মোরতা জবর টাফ লাগের। আচ্ছা। স্প্যানিশ উজু না, স্প্যানিশ সুজা। তি তো হাবি পারর। হাই। স্প্যানিশ সুজা, বিষ্ণুপ্রিয়া মণিপুরী টাফ। ওকে। ভাষা মি মাতে দিং। হি আর শি কতহান মাতিং, উতালে ঠিক অইতই উত্তরতা। হি ডাজ, তা করের, শি ডাজ, তেই করিরি। হি গোজ, তা যারগা, শি গোজ, তেই যেইরিগা। হি মিটস, তা উনা অর, শি মিটস, তেই উনা অইরি। হি সার্চেস, তা বিসারার, শি সার্চেস, তেই বিসারেইরি। গো ভার্ব। টু হাবিহান মাতিমা। ওকে। আই গো, মি যাউরিগা। ইউ গো, তি যারগা। হাবি সাবজেক্টস, হাই, মাতিং। আই গো, মি যাউরিগা। ইউ গো, তি যারগা। হি গোজ, তা যারগা। শি গোজ, তেই যেইরিগা। Present indefinite, past indefinite. I went, me গেসিলুগা। ইউ ওয়েন্ট, তি গেসিলেগা। যারগা তো গেসিলেগা গেলগা যা। এপে এহান খানি পা আলাদা or. I went, me গেসিলুগা, নট যাইসিলুগা, মি গেসিলুগা কিন্তু এপে। ইউ ওয়েন্ট, তি গেসিলেগা। হি ওয়েন্ট, তা গেসিলগা। শি ওয়েন্ট, তেই গেসিলিগা। And then future. I'll go, me যিতৌগা। ইউল গো, তি যিতেইগা। হি will গো, তা যিতইগা। She will গো, তেই যিতইগা। It's easy. Go. Let me repeat. I go, me যাউরিগা। ইউ গো, তি যারগা। হি গোজ, তা যারগা। শি গোজ, তেই যেইরিগা। Then past. I went, me গেসিলুগা। ইউ ওয়েন্ট, তি গেসিলেগা। হি ওয়েন্ট, তা গেসিলগা। শি ওয়েন্ট, তেই গেসিলিগা। আইল গো, মি যিতৌগা। ইউল গো, তি যিতেইগা। হি উইল গো, তা যিতইগা। She will গো, তেই যিতইগা। গো ভার্ব। ঠিক আছে, বরুণ। Do verb, গো ভার্ব, আৰু কি চার্চ মাতলে আজি না? আচ্ছা। মোরতা নিয়ামপা কষ্ট লাগে। কষ্ট লাগে। হায় হায়। উপায় নেই কি? মি হিকানি নুৱারুরি। ও। আচ্ছা, আমি কালি বারো এহান করতাঙাই, হ্যাঁ? কালি বারো আক্রম করতাঙাই, ঠিক অইতই। হাই, এহান বড় টাফ। নুয়া হিকতারাকা টাফ আর কি। হাই দে, কালি এহান বারো করতাঙাই, তাহলে ঠিক অইতই গো, বরুণ। আরতা মাত। তোরতা কয়টা জানা আজি? নুয়ারানির কিতা আছে, পারতাই। তিতে ইয়ামপা পারর গতে, কতি নিয়াম পারর। আর খানি করলে পারতি। কালি বারো এহান রিপিট করতাঙাই, এহান প্র্যাকটিস করতাঙাই। Actually, you have to practice. এইটোৱে কথা। মানে আমি যদি হিকানি মনেয়ার, তাহলে বারে বারে প্র্যাকটিস করানি অইতই। যেমন, Hola, ¿cómo está? নিক্কা দিন মি মাতুরি। আনতে ওহানকা এহান ইজি অ পড়িলগা মোর কাছে। অ্যাডজেক্টিভস হাবি গুজুর। অ্যাডজেক্টিভস। অ্যাডজেক্টিভস, যেমন ধর, হবা। হবা শৌগ। Barun is a good boy. Varun হবা শৌ আগ। এ আছে না, a, is a, a is there, না? So, it will be Varun হবা শৌ আগ। বয়, মুনিশৌ আগ। বরুণ হবা মুনিশৌ আগ। Barun is a good boy. হবা। হবা is adjective. Good. Good, হবা is adjective. ওকে? তো ধর, যে কোনো আরাক নাঙহান মাত, নাঙহান মাতলে আমি মাতানি য়াকরতৌ অন্যহান। হবা, হবার অপোজিট শাক্তি। Good, bad. Good, bad. Bad is also adjective. So bad, আরাক আগর নাঙহান মাতিয়া মাতিক। Arun is a bad boy. Arun is a bad boy. Okay. অরুণ শাক্তি শৌ আগ। ব্যাড মিন্স শাক্তি। শাক্তি। ওকে? হবা শাক্তি। অ্যাডজেক্টিভ। যেমন ইমা জবর চুনা। চুনা অসে। চুনা means adjective, exactly. চুনা মিন্স অ্যাডজেক্টিভ। চুনা। চুনা, হবা, শাক্তি। ওকে? ওটা অ্যাডজেক্টিভ। তাৰপিছতে ধৰ বিগ, বিগ, ডাঙৰ। It's a big animal. ডাঙৰ, এনিমেল মানে ডাঙৰ। ব্যাড বয়, হ্যাঁ, ব্যাড বয় মিন্স শাক্তি মুনিশৌ। শাক্তি মুনিশৌ। বয় মিন্স মুনিশৌ, ওকে? মুনিশৌ। শৌ। boy. শাক্তি মনেসৌ। Don't be bad boy. শাক্তি শৌগ নাই। শাক্তি মুনিশৌগ নাইস। Don't be a bad boy. শাক্তি মুনিশৌ আগ নাইস। Don't be, nice. B, ওইস। Be a good boy. Don't be, nice. Nice. Okay. R be means, only be means ওইস, ওইস। Be a good boy. হবা মুনিশৌ আগ ওইস। Don't be a bad boy. শাক্তি মুনিশৌ আগ nice. Let's go. Let's go means হাত যিকগা। হাত যিকগা। If it is single man or women, then হাত যিকগা। Then if they are, মানে, it is they, মানে, কতগ ইলে, let's go ইলে, হাত যিকগা। কিছু সেন্টেন্স মাত। আচ্ছা, লেন্স দি কিছু সেন্টেন্স মাত। একটা সেন্টেন্স কও। Let's go to learn Bishnupriya Manipuri. Let's go to learn. Let's learn Bishnupriya Manipuri. Let's go নালাগে। Let's learn Bishnupriya Manipuri. Okay? O, let's go দিয়া মাত বুললে নাই তি। Let's go to school. It's easy sentence. Let's go to school. হাত স্কুলে যিকগা। তো বলো, let's go to school. হাত স্কুলে যিকগা। If it is only Borun, then we'll say, let's go to school, Borun. Borun, হাত স্কুলে যিকগা। If some students are there or some children are there, then will be হাতো স্কুলে যিকগা। That's the difference. Let's go. হাত স্কুলে যিকগা, হাতো স্কুলে যিকগা। হাত পারেংহান ইউজ করানি লাগে। হাত পারেংহান মানে হাতো স্কুলে যিকগা। হাতো স্কুলে যিকগা, নাইস। হাত পারেংহান ইউজ করানি লাগে। হাই দে, হাই দে। পারলে নাই আজি? নিয়ামপা পারলাং না, বরুণ? খানি, খানি, not Kani, KH, it will be KH, খানি। খানি পারলু। খানি, KHANI, খানি পারলু। পারলু, খানি পারলু। খানি পারলু। তোর হাহিহান চুনা। তোর আহানিহান। আহানি। তোর আহানিহান চুনা। হাই, মাত। তোর আহানিহান, আহানিহান চুনা। তোর আহানিহান চুনা। তোর আহানিহান একদম এক্স্যাক্টলি চুনা। সেইটোতো মই কৈ আছিলোঁ যে ইমান মানুহ। এহান চুনা। ঠিক আছে। বরুণ, আজি লমকরিক। কালি বারো নাইতাঙাই। If you don't mind, ইমা, ওকে। মাত। তরে এহান প্রশ্ন আংকরানি পারুরিতাং মি। মাত। লমিল, লমিল মোরতা। মাতেং বরুণ। ঘরে কুংগ আসে বেসিক্যালি? তোর ঘরে কুংগ আসে বেসিক্যালি? ও, মোর ঘরে মি আসু। আর স্যার আসে। মোর শৌগ আসে। হাই। কেলে লাগে? কি লাগে বুলে তো? বেছি ডাঙৰ আছে নেকি? নাই, নাই, দুৰ্গা পূজাত পিন্ধিবি এতিয়া। পাগল কোনে মাস্টাৰ? বাঙালী একতা, আসামী নাই। বাইদেউ, হাই, বাইদেউ আছে বুলি হারপাউরি, high, high, high. বাইদেউ আছে, বাইদেউ আছে। বাইদেউ একদম। ভালে পাব, ইয়াতে বকচিৰ লগত ইণ্টাৰেষ্ট বেছি। একো ইণ্টাৰেষ্ট নাই। বাইদেউ আছে বাবা। নোলাব দেই। ওলাই পেলাই ৰৈ থাকিব নকবি আৰু। বাইদেউ। হাই, হাই। দাদাও আছে তা? দাদা নেই, দাদা নেই। হুদ্দা, হুদ্দা বাইদেউ। হাই দে, high, high. Me এবাকাতে ইয়ত যিতৌগা। কি বরপেটা? কি মা? কি মন্দির? হ্যাঁ? বৰপেটা সত্ৰ। অ, বৰপেটা সত্ৰ চাবলৈ যাম। বৰুণ। সত্ৰ বুলিলে নাও হয়। হাই দেই মা। নেটে নাও নিগল, বৰপেটা কীৰ্তন ঘৰ বুলি আমাৰ। অ, বৰপেটা সত্ৰ। বৰুণো চিনি পায় ন? বৰুণ চিনি পোৱা ন? এই গুৱাহাটীৰ ল'ৰা, কেলে চিনি নাপাব? বারো নাইতাঙাই, হবায়া থাইস। হাই। ময়ো গৈছিলোঁ তিনিবাৰ, অ বাবা। এতিয়া দৌল যে ফাকুৱাৰ সময়, সেইকাৰণে আমি চাবলৈ যাম। আহিছোঁ যেতিয়া কালি। দেই, ভালে থাকা, আকৌ লগ পাম। কেইমিনিট লাগে পূজা দিবলৈ? তিনিবাৰ গৈছিলে, বাপৰে, বহুত ভিৰ ন? হাই দে, বারো নাইতাঙাই, হাই। তি হবায়া থাইস। একদম কারেক্ট, এতিয়া কারেক্ট। বারো নাইতাঙাই, তি হবায়া থাইস। হাই। হাই বরুণ, বারো নাইতাঙাই, তিও হবায়া থাইস। হাবিরে ধন্যবাদ জানাইলু, তরেও ধন্যবাদ জানাইলু। হবায়া থাইও। বারো নাইতাঙাই আরাক লাইভ আহানাত। আজি বাইতি। এনেকে না। ক'ত যাবে? এনে না। বাইতি। আকৌ বাইতি। ভাত খালে? ধন্যবাদ। নমস্কার। এই স্মার্ট। তুমি সাথে মাত্র।